손흥민이 LAFC 이적 후 첫 선발과 데뷔골을 정조준합니다. 지난 시카고전에서는 교체로 투입돼 단 30분 만에 PK를 이끌어내며 존재감을 확실히 보여줬습니다. MLS는 손흥민의 시대가 시작됐다고 강조했고, 체룬돌로 감독도 탁월한 기술과 지능을 갖춘 선수, 곧바로 팀에 녹아들었다고 평가했습니다. 훈련에서도 특유의 밝은 에너지로 동료들과 호흡을 맞춘 손흥민은 이제 뉴잉글랜드전에서 선발 출격을 기다리고 있습니다. 이번 경기에서 데뷔골까지 터뜨리며 LAFC의 홈팬들에게 첫 승리를 선물할 수 있을지 전 세계의 시선이 집중되고 있습니다.